So dear students, expressing orders. Ante orders ni express chese sandarbhamlo manam elanti sentences anevi use chestam anedi ippudu telusukundam. Okay, don't pluck flowers. Poolani koyodu. Okay, so ilage anninu. Don't walk on the lawn. Don't spit on the road. Don't smoke here. Don't come without permission. Don't leave the hall without permission. Don't stay here. Don't make noise. Don't do that. Don't touch that book. Don't disturb her. She is sleeping. Don't play here. So ikkada don't anedi teesinaapudiki kuda adi order gaane untundi. Okay, pluck flowers, walk on the lawn, spit on the road, smoke here, come with permission. Ikkada without anedi undi. Okay, leave the hall, stay here, make noise. అయితే ఈ ఇందులో ఉన్నటువంటి కొన్నివి కొన్ని సెంటెన్సెస్ అనేవి జనరల్ గా యూస్ చేయకపోవచ్చు, అయినా చెప్తున్నాను ఆర్డరే కదా. ఓకే, డూ దట్ లేదా డూ దట్ ఇమీడియట్లీ, టచ్ దట్, టచ్ దట్ బుక్ క్విక్లీ. ఓకే, డిస్టర్బ్ హర్, ప్లే హియర్, స్టే హియర్, సో ఇలా. ఓకే, complete it by evening. Complete all arrangements by evening. Post it on your way. Clean the room quickly. Stay here till I call you in. So ila orders anevi untayi anamata. Okay, open the window, close the door, ivanni kuda orders. Okay, ఎలా చెప్తాం ఆర్డర్ చేసేటప్పుడు? క్లోజ్ ద డోర్, క్లోజ్ ద విండో, ఓపెన్ ద విండో, ఓపెన్ ద డోర్, టేక్ దట్ పెన్, టేక్ దట్ బుక్, డోంట్ టచ్ దట్. సో ఇలా. ఓకే, డోంట్తో కానివ్వండి లేదా మామూలుగా యాక్షన్లో డూ అనే అర్థం వచ్చేలా కూడా డూ దట్ ఇమీడియట్లీ ఇలా కూడా మనం చెప్తాం. ఓకే, సో అర్థమైంది కదా. ఇప్పుడు ఇంకొన్ని విషయాలు చూసినట్లయితే లెట్ గురించి చూద్దాం. లెట్ మీ, లెట్ అస్, లెట్ యు, లెట్ హిమ్, లెట్ హర్, లెట్ ఇట్, లెట్ దెమ్, ఇలా ఒక్కో చోట మీరు లెట్ తర్వాత ఇక్కడ ఉన్నటువంటి సబ్జెక్ట్ని రీప్లేస్ చేసి, ఓకే, పర్సన్ని రీప్లేస్ చేసి మీరు చూడవచ్చు. లెట్ మీ సీ, లెట్ మీ గో, లెట్ మీ ప్రే, లెట్ మీ స్టే, లెట్ మీ హ్యావ్ ఎ డ్రింక్, లెట్ మీ టేక్ కాఫీ, లెట్ మీ ఫర్గెట్ థింగ్ లేదా లెట్ మీ ఫర్గెట్ దట్, లెట్ మీ నాట్ గెట్ యాంగ్రీ, లెట్ మీ నాట్ డిస్పెయర్. ఓకే, సో ఇవే కొన్ని వర్డ్స్ని మీరు రీప్లేస్ చేసి చూసినట్లయితే లెట్ అస్ సీ, లెట్ అస్ గో, లెట్ అస్ ప్రే, లెట్ అస్ స్టే, లెట్ అస్ హ్యావ్ ఎ డ్రింక్, లెట్ అస్ టేక్ కాఫీ. సో ఇలా. ఓకే, అలాగే లెట్ యు అనుకోండి, లెట్ యు సీ, లెట్ యు గో, లెట్ యు ప్రే, లెట్ యు స్టే, ఇలా రకరకాల సందర్భాన్ని బట్టి వస్తుంది. ఓకే, లెట్ హిమ్ సీ, లెట్ హిమ్ గో, లెట్ హిమ్ ప్రే, లెట్ హిమ్ స్టే, ఇలా. ఓకే, లెట్ హర్ సీ, లెట్ హర్ గో, లెట్ హర్ ప్రే, లెట్ హర్ స్టే, లెట్ ఇట్ సీ, లెట్ ఇట్ గో, లెట్ ఇట్ ప్రే, లెట్ ఇట్ స్టే. ఓకే, లెట్ దెమ్ సీ, లెట్ దెమ్ గో, లెట్ దెమ్ ప్రే,
let them stay. So ila, okay. So next choose not like that. Ikkada ante gamaninchalsina oka vishayam undi, okay. Subject ante ikkada person vishayamlo va pronouns yokka object forms vastunnayi chudandi. Me, us, you, him, her, it, them. ఓకే ఆబ్జెక్ట్ ఫామ్స్ అనేవి వస్తున్నాయి లెట్ తర్వాత ఆబ్జెక్ట్ ఫామ్స్ అనేవి యూజ్ చేయాలి ఓకే సో ఇక్కడ కొన్ని సెంటెన్సెస్ని మనం చూసినట్లయితే లెట్ అస్ నాట్ బ్యాండీ వర్డ్స్ లెట్ అస్ అటెండ్ ద ఫంక్షన్ ఇక్కడ లెటస్ని అపాస్ట్రఫీతో లెట్స్గా కూడా పిలుస్తుంటారు ఓకే లెట్స్ అనేది కూడా యూసేజ్లో ఉంది లెట్స్ గో హర్ హౌస్ Let us not waste our time. Let us not worry about him, that, her. ఏదైనా వాడచ్చు ఇక్కడ. Let us not worry about her. Let us not worry about that. అలా అనమాట. Okay? అలాగే, let us have a cup of coffee or tea. ఏదైనా సరే. Okay? Let us have a cup of tea. లేదా, let us have a cup of coffee. ఏదైనా వాడచ్చు. Let us start the game. Let us start the work. Okay? Ilanti sandarbhamlo ela palakutaru let us anedi ila palakakunda let's antaru. Okay? Let's start the game. Leda? Let's start the work. Okay? Artham chesukune prayatnam chesthe meeku chala easy ga untundi. Okay? Let us proceed. Leda? Let's proceed. Okay? So ala. Okay? Let's go to movie. Let's not go to movie. Okay? Let's stay here till the rain stops. Let's stay here till the rain stops. Let's see. Leda? Let's see what she was doing. Leda? What he was doing. What Ramu was doing. Okay? So, ila. So, choose our students. Baga practice cheyandi. English lo fluent ga maatladandi. So chooser ga students. Ippadu varaku meer chusindi kevalam sample video maatrame. Ilanti ento vivaranatmakamainatvanti spoken English video lanu full course nu mee sontham chesukodaniki ventane maaku order cheyandi. 6 DVDs pack plus free ebooks. కేవలం 1000 రూపాయలకే 6 డివిడీల ప్యాక్ను వాటితో పాటు ఉచిత ఈబుక్స్ను మీకు అందిస్తున్నారు కేవీ స్పోకెన్ ఇంగ్లీష్ మిమ్మల్ని ధారాళంగా ఇంగ్లీష్లో మాట్లాడించగల ఏకైక కోర్స్ కేవీ స్పోకెన్ ఇంగ్లీష్ మీరు ఇంగ్లీష్లో ఫ్లూయెంట్గా మాట్లాడాలంటే మీకు ఎంతో వివరణతో కూడినటువంటి వీడియోలు అలాగే ఈబుక్స్ అనేవి అవసరం అలాంటి పూర్తి వీడియో కోర్సుని మీకు త్వరగా ఇంగ్లీష్ నేర్పించగలిగేటువంటి కోర్సుని కేవలం 1000 రూపాయలకే అందిస్తున్నారు కేవీ స్పోకెన్ ఇంగ్లీష్ వారు మరెందుకు ఆలస్యం వెంటనే మాకు కాల్ చేయండి మా నంబర్ 9346780130 మరిన్ని శాంపుల్ వీడియోస్ కై మా వెబ్సైట్ ని చూడండి మా వెబ్సైట్ www.kveasyenglish.com వెంటనే ఆర్డర్ చేయండి ఫ్లూయెంట్ గా ఇంగ్లీష్ లో మాట్లాడండి